안녕하세요. 자, 오늘은 왜 이래? 자, 좀 기다리고요. 잠시만 기다려주세요. 자, 오늘은 도전적 태워를 함께 해보려고 합니다. 여러분들 제 영상 재밌게 보고 있으시나요? 오늘은 지금부터는 깨는 게 아니라 도전적을 벌써 딱 따라줘. 머리 거구야. 자, 일단 가보도록 할게요. 누나한테 머리가 누나 따라오겠어? 제 사촌 동생이고요. 아주 귀엽죠? 안녕하세요. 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 따라줬네요. 안녕하세요 하네요. 다시. 안녕하세요. 남자인데 목소리 너무 귀엽죠? 제 사촌 동생 자랑 좀 해봤어요. 너가 말 좀 해봐. 뭐? 여러분들의 말해. 여러분들 말하라고. 여러분들. 방금 여러분들이라 했어요. 여러분들 너무 고맙대요. 제 영상 봐줘서. 벌써부터 따라줘. 짜란 말이야. 또이또이 4층 있다네. 진짠가? 또이또이 4층? 저는 근데 4층 그런 거 별로 신경 안 써요. 어차피 나를 따라해서 내가 되나? 킥킥킥킥. 내가 되는 것도 아닌데 뭐 지가 따라한다고 내가 되나? 뭐야 이거. 솔직히 말해서 이 도전장 타워는 피가 별로 안 뜰잖아요. 근데 어렵고, 근데 잼모타는 쉬운데 약간 피가 좀 너무 많이 따라요. 그리고 도전장은 뭐 길이가 좀 짧아가지고 한 번씩 회복하고 한 번씩 해볼 만도 해요. 잼모타가 아니고 도전장은 앞에는 쉬워요. 그래도 이런 거 하는 애들이 월롭이랑 아파트먼트는 할 줄 알잖아요. 그래서 여기 들어온 거 아닌가요? 아니 그거 할 줄 모르면 왜 들어온 거지? 만약에 할 줄 몰랐는데 들어왔으면 죄송합니다. 저는 왜냐면 제가 그거 아파트먼트랑 월업 못할 때 여기 안 왔거든요. 죄송합니다. 저만 생각하고 말해서. 네, 근데 제가 잼모타 영상을 올렸는데 그래도 조회수가 나름 괜찮아지면 잼모타 깨는 거를 다시 올려보도록 하겠습니다. 근데 편집하는 게 너무 어려워서 저는 편집 자막 따로 안 하니까는 좀 양해를 해주시기 바랍니다. 소리 없이 듣고 싶다면 그냥 내려주시면 됩니다. 소리를. 이 친구가 있어서 좀 이렇게 계단으로 올라가면 돼요. 여기는. 호차 벌써 찐보라? 약간 그런 색깔 쪽으로 왔어요. 제 사촌 동생이 바라보고 있어요. 맞지? 응. 떨어졌어요. 다시 열심히 올라가야죠. 뭐 어쩔 수 없어. 타워는 떨어지면 끝이잖아. 왜 자꾸 떨어지나요? 어려우니까요. 왜 계속 떨어지나요? 정말 여러분들 오늘은 못하겠어요. 누구 왜 이래 저 영화는 야들 둘이지 않아? 그럼 뭐 하는 거야?